조를 한번 떼보겠습니다. 시골에서는 이 연통에 불 떼면서 이 김이 모락모락 나는 이거 옛날 어릴 때 생각납니다. 저희 시골에 한 오후 5시 되면 다 시골 집집마다 이렇게 연기가 나면서 밥하던 기억이 나네요. 아, 좋습니다. 네, 조리하실 거면 여기다 이렇게 열고 수뚜껑을 올리면 되겠죠. 네. 아, 상당히 잘 탑니다. 이 내열 유리가요. 이게 있어야 이게 운치가 있습니다. 이게 내열 유리가 없으면 운치가 없습니다. 이 내열 유리 보는 맛에 또 불을 떼는 거거든요. 상당히 잘 탑니다. 뭐 연기도 연소가 잘 되니까 이제 불이 붙고 나면 연기가 별로 안 나요. 아, 따봉입니다. 여기다 이제 계란 후라이라든지 삼겹살 같은 거 구워 드시면 될 것 같습니다.